ބޮޑުމަގުގެ ދެވަނަ ސެގްމެންޓުގެ މަސައްކަތް ވަރަށް ހަލުވިކަމާއެކު ކުރިއަށްދާ ކަމަށް އެމްޓީސީސީން ބުނެފި. އެމްޓީސީސީން ބުނީ މިހާރު ކުރިއަށްދަނީ ޝީޓް ޕައިލިންގެ މަސައްކަތް ކަމަށާއި، އެ މަސައްކަތުގެ 41 މީޓަރުގެ މަސައްކަތް މިހާރު ނިންމާލެވިފައިވާ ކަމަށް. މީގެ އިތުރުން ބިން ހިއްކުމުގެ މަސައްކަތްވެސް މިހާރު ކުރިއަށްދާ ކަމަށް އެ ކުންފުނިން ބުނޭ. އެ ކުންފުނިން ބުނާ ގޮތުގައި ހިނގާ މީހުންނަށް ހާއްސަކޮށްގެން ހަދާ ލޭން ޕޭވް ކުރުމުގެ މަސައްކަތް ވަރަށް ބާރަށް ކުރިއަށް އެބަދާ ކަމަށާއި، ފާހަނަ ހޮޅިއާއި ފެން ހޮޅި އެޅުމުގެ މަސައްކަތް މިހާރު 50% ނިމިފައިވާ ކަމަށް. ބޮޑުތަކުރުފާނު މަގު ފުޅާކޮށް ތަރައްގީކުރުމުގެ މަޝްރޫއުގެ ދަށުން، ބާޒާރުމަތީ މަގު ފުޅާކުރުމުގެ އަމަލީ މަސައްކަތް ފަށާފައި ވަނީ މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 9 ވަނަ ދުވަހު. އެ މަގު ފުޅާކޮށް ތަރައްގީކުރުމުގެ މަޝްރޫއުގެ ދަށުން ފުރަތަމަ ފިޔަވަހީގަ ހެދި ބައި ތާރުއަޅާ ނިންމާ އާއްމުކޮށް ހުޅުވާލާފައި ވަނީ ޑިސެމްބަރު މަހުގެ 8 ވަނަ ދުވަހު. އެއީ ޖުމްހޫރީ މައިދާން ކުރިމަތީގަ އޮންނަ ސަރަހައްދު. މި މަޝްރޫއުގެ ދެވަނަ ފިޔަވަހީގަ ހިމެނެނީ މަސް މާރުކޭޓް ސަރަހައްދުން ފެށިގެން ނޯޓް ހާބަރާ ހަމަޔަށް. މާލޭގެ އެންމެ ހަލަބޮލި އެއް ސަރަހައްދު ކަމުގަވާ ބާޒާރުމަތީ ސަރަހައްދު ފުޅާކުރުމުގެ މަސައްކަތް ފަށާފައި ވާނެ ކަމަށް މީޑިއާގަ ވާހަކަ ދައްކަމުން ކޮންސްޓްރަކްޝަން މިނިސްޓަރ ޑޮކްޓަރ އަބްދުﷲ މުއްތަލިބް ވިދާޅުވި. އަދި އެ ސަރަހައްދުގެ މަސައްކަތް ނިންމާ އަންނަ ރޯދަމަހުގެ ކުރިން ހުޅުވާނެ ކަމަށްވެސް މިނިސްޓަރ މުއްތަލިބް ވަނީ ވިދާޅުވެފައި.